인천 도화동에 사는 승은이는 심한 코골이를 앓고 있습니다. 잠자다 숨이 막혀 깨기 일쑤였는데 코골이 때문인지 또래 아이들보다 키도 작습니다. 선천적으로 아데노이드하고 편도가 워낙 또래보다 컸기 때문에 숨구멍을 막고 있어서 숨쉬기가 너무 어려웠다고. 승은이처럼 만성적으로 코를 고는 아이들이 의외로 많습니다. 통계적으로 어린이 10명 중 1명꼴인데 이 중 4% 정도는 수면 무호흡증도 갖고 있습니다. 어린이 코골이를 유발하는 대표적인 원인은 코와 목 사이의 편도비대증입니다. 또 비만, 비염과 축농증, 입으로 숨을 쉬는 습관 등이 주 원인으로 알려져 있습니다. 특히 아이들은 기도 자체가 굉장히 좁습니다. 거기다가 편도나 아데노이드가 큰 경우가 많습니다. 이로 인해서 코골이나 수면 무호흡증이 생길 수 있고, 코를 고는데 호흡곤란이 있거나 음식을 잘 삼키지 못한다면 병원을 찾아야 합니다. 또 낮에 졸음이 많거나 산만한 경우, 입으로 숨을 쉬는 경우도 치료가 필요합니다. 코골이나 수면 무호흡증으로 인해서 밤에 잠을 잘 못 자게 되면 낮에 학습 장애나 인지 행동 장애 같은 것이 발생할 수 있고요. 특히 구호흡이 많이 발생하는데 이로 인해서 안면의 기형 같은 것도 시간이 지나면 생길 수가 있겠습니다. 입으로 숨을 쉬거나 코를 고는 아이를 보면 잠버릇이 잘못 들었다며 간과하기 쉽습니다. 하지만 습관이 아니라 질병인 만큼 부모들의 각별한 관심이 필요합니다. 연합뉴스 왕중입니다.